గురుర్దేవో మహేశ్వరः గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. శ్రీ త్రికోటేశ్వర స్వామివారి దేవస్థానం నరసరావుపేట మండలం పల్నాడు జిల్లా కోటప్పకొండ ప్రముఖ దక్షిణామూర్తి క్షేత్రంగా విరాజిల్లుతున్నటువంటి కోటప్పకొండలో కార్తీక సోమవారం ఫస్ట్ సోమవారం ఈరోజు తెల్లవారుజామున 4 గంటలకి స్వామివారి యొక్క ప్రథమ అభిషేకంతో ఈరోజు కార్యక్రమాలు అన్నీ కూడా ప్రారంభమైనవి. స్వామివారికి ఈరోజు కార్తీక విశేషంగా కార్తీక మాసంలో ఉండేటువంటి భక్తులందరూ కూడా ఈ స్వామి యొక్క క్షేత్రంగా దక్షిణామూర్తి క్షేత్రంగా విరాజిల్లినటువంటి కోటప్పకొండ అభిషేక ప్రియో శివ అని చెప్పని ఇక్కడ స్వామికి అభిషేకాలు చాలా విశేషంగా జరుగుతూ ఉంటుంటాయి. అదేవిధంగా ఇక్కడ దక్షిణామూర్తి స్వరూపంగా ఈశ్వరుడు గురు స్వరూపంతో ఉండటంతో పిల్లలకి అఖండమైనటువంటి విద్య కోసం అదేవిధంగా గురు దక్షిణామూర్తి స్వరూపంగా ఇక్కడ ఈశ్వరుడు ఉండటం వల్ల మనకి జాతకంలో ఉండేటువంటి గురువు యొక్క అనుగ్రహం కనుక కలిగినట్టయితే జాతకంలో ఉండేటువంటి సమస్యలన్నీ కూడా నెరవేరిపోతాయని చెప్పని భక్తులు విశ్వాసంగా ప్రగాఢంగా నమ్ముతూ ఉంటుంటారు. కాబట్టి 50 మంది భక్తులు కూడా ఈ యొక్క కార్తీక మాసంలో స్వామిని దర్శించి సేవించి తరించవలసిందిగా కోరుతూ ఉన్నాము. రంగావలసల కిరణ్ కిషోర్ శర్మ ఉప ప్రధాన అర్చకులు కోటప్పకొండ దేవస్థానం. హర నమః పార్వతీపతయే హర హర మహాదేవ.